세균 장병들아, 1년이 지났고 우리는 이만큼 성장했다. 다시 여름이 왔으니 출정하자. 와, 4월인데 더워 뒤지겠네. 에어컨 좀 틀어야겠다. 1년 만에 날 키는데 청소도 안 한다고? 와, 미친 개 시원하네. 역시 에어컨 바람이 짱이야. 뭐야 이거? 갑자기 몸이 왜 이러는 거지? 선생님, 저 계속 기침이 나는 게 에어컨 알러지인가 봐요. 알러지 아니고 에어컨 안에 있던 세균이 잔뜩 번식해서 그게 배로 들어가서 염증이 생긴 거야. 청소 안 하면 에어컨은 세균 공장이라고. 지금 네 배에 팝업 스토어 열린 거야.